เกอไร ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าสะหลีสีจอมตอง อำเภอจอมตอง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตี้เผยแผ่น้ำธรรมกำสอนต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตางป้อแก่ป้อแคว่น ตางตุ๊เจ้าหลวงสมภารเจ้าวัด ได้เปิดหื้อพระสงฆ์องค์เณร เปิดหื้อศรัทธานาบุญได้ฮับฟังกั๋น บ่เต้าแต่นั้น ขอเจริญปอน ป้อออกแม่ออกศรัทธาตี้ติดต๋าม ตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางเว็บไซต์กู้ช่อง ตี้ตางครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นญาติธรรม ได้ฟังตางเฟซบุ๊ก แล้วก็กดแชร์ต่อหื้อกลุ่มหื้อเปื้อนได้ฮับฟังกั๋นอย่างทั่วเถิงอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศีลาภรณ์ หรือตุ๊ลุงในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อได้ฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณวัดพระแก้ว อันนั้นก็ฟังกั๋นเมื่อค่ำยามแลง เมื่อค่ำยามคืนเน่อ ขออนุโมทนาขอบคุณญาติธรรม อุบาสกอุบาสิกาทุกท่านทุกบ้านทุกจอง ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ 6 โมง 7 นาที ใผยังบ่ตื่น ใผยังบ่ลุก ลุกเน่อ ลุกเน่อ ลุกได้แล้ว แสงเงินแสงทองจับขอบฟ้ารุ่งอรุณวันใหม่ขึ้นมาแล้ว เมื่อคืนนอนบ่หลับ มิ่งหลับมาใก้แจ้ง ลุกเน่อ 6 โมงป๋ายแล้ว ฝนตกโปรยปราย ก็ยังว่าเนาะ บรรยากาศยามเจ๊าฝนตกมันเย็นอย่า ขี้คร้านลุก แต่ก็จ๋ำเป๋นต้องลุก ยกเว้นว่า คนเฒ่าคนแก่บ่ฮู้จะไปตี้ไหนก็นอนกุ้มกะลุมฟังตุ๊ลุงกั๋นต่อไป วันนี้ก็มาฟังกั๋นต่อในเรื่องของนันทิกาบ่าวน้อย หรือนันทิกาบ่าวน้อยกำเมืองเฮา ตี้ได้นำมาเตสน์หื้อได้ฮับฟังกั๋นจบไป ผ่านไปได้ 10 ต๋อนละ วันนี้ก็ฟังกั๋นต๋อนต่อไป ในต๋อนตี้แล้ว พระธรรมเตสนาดำเนินมาเถิงต๋อนตี้โพธิสัตว์เจ้านันทิกา ซึ่งเหลือต๋อนนี้ก็เหลือคนเดียวเปลี่ยวเอกา เหลียวซ้ายแลขวาก็หันแต่ป่าไม้ ดั้นด้นไปจ๋นไปเถิงอาสรมป้อฤๅษี ป้อฤๅษีก็ฮับเอาเป๋นลูกบุญธรรม เป๋นลูกศิษย์ลูกหา และก็ด้วยความกตัญญูกตเวทิตา ตี้นันทิกาได้ตอบแตนป้อฤๅษี โดยก๋านตื่นมาเจ๊ามาก็เซาะแสวงหาน้ำซ่วยหน้าซ่วยต๋า แสวงหาผลหมากรากไม้ มายื่นมายอถวายหื้อป้อฤๅษี เมื่อก่อนนั้นต้องไปหาเอง ต๋อนนี้นันทิกามาอยู่ก็ปฏิบัติปัดปู เปื้อหื้อป้อฤๅษีได้มีโอกาสเวลาในก๋านบำเพ็ญบารมีธรรม ป้อฤๅษีได้หันเกียรติคุณคุณงามความดีตี้นันทิกากระตำ ป้อฤๅษีก็ได้ถ่ายทอดสิบปกุลมนต์ยำ คาถาเวทมนตร์ต่างๆ หื้อกับนันทิกาจ๋นจบ นันทิกาโพธิสัตว์เจ้าอยู่กับป้อฤๅษีก็เมินนักแก่ ก็กึ๊ดฮอดกึ๊ดเติงหาบ้านหาจอง หาป้อหาแม่ ก็เลยขออำลาป้อฤๅษี ป้อฤๅษีก็บ่ขัดข้อง เพราะคนเฮามันเป๋นไปต๋ามกรรม บ่มีหยังตี้จะยึดครองอยู่ตวยเฮาเมิน วันใดวันนึ่งบ่จากวันนี้ก็จากวันหน้า บ่พรากวันนี้ก็พรากวันหน้า อันนี้คือสัจธรรม เหมือนอย่างเฮาจะต้องพลัดพราก บ่จากกั๋นเมื่อเป๋นก็จากกั๋นเมื่อต๋าย ป้อฤๅษีฮู้จาอี้ก็อนุญาตป๋งปั๋นหื้อเจ้านันทิกาโพธิสัตว์เจ้า แล้วก็เลิกผานาทีดี ก็บอกหื้อนันทิกา จี๊ตางบอกตางหื้อไปตังนี้เน่อ จะไปปบไปปะใส่อะหยังพ่อง อย่างต๋อนตะวานี่นะ เปิ้นบอกหื้อไปนี่เน่อ จะไปปบปะไม้ลุงคำ ไม้โพธิ์สะไล ต้นไม้ลุง ก็ไปพักจอดย้างหั้นเน่อ จ๋นกว่าจะมีเฮือสะเปาของป้อก๊ามา ก็หื้อฮ้องหื้อกวัก ขออันโดยสารไปตวยเปิ้น ขอนั่งไปตวยเปิ้นเน่อ นันทิกาก็ฮับทราบฮับฮู้แล้วก็ลาป้อฤๅษีจ๋นไปเถิงตี้ ตี้ป้อฤๅษีบอกกู้ประก๋าน ก็โอ้ นั่งผ่อแต๊เน่อ เหลียวซ้ายก็ได้ แลขวาก็ต๋าม เฮือก็บ่หัน สะเปาก็บ่ปะ เอ้า จะเยียะจาใด ยกมือ 10 นิ้วตั้งหว่างคิ้วเกศา วานอินทร์วานพรหม นึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณป้อฤๅษี คุณกิ๋นคุณตานตี้ได้ปฏิบัติมา เถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ขอเมตตาอนุเคราะห์ส่องฮู้เล็งหันได้จ้วย ขณะนั้นโดยบุญญาบารมีตี้เปิ้นกระตำมา ตี้นั่งของพระอินทร์ จากตี้เกย อ่อนนุ่มสุขุมานนิ่มนวลเหมือนงิ้วเหมือนนุ่น ก็แข็งกระด้าง องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ได้ตรวจตราส่องฮู้เล็งหันก็ฮู้ว่า โอ้ ต๋นบุญก่ำลังมีมารผจญ ก่ำลังได้ฮับความตุ๊กขเวทนาโล ก็เลยเสด็จลงมาเปื้อตี้จะมาจ้วยมาป๋า เรื่องราวตะวามาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อ ในเรื่องของนันทิกาบ่าวน้อยในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับข้าค่อยมาเถิง ต๋อนตี้ 11 แล้วเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา อันว่าหินปันธุกัมพลาศิลาอาสน์แห่งเต้าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาน ก็บันดาลกระด้างฮ้อนแข็งค้างเสมอหินต๋นขุนอินทร์ หันเหตุไปแจ้งเจตสังกา ว่าคนใดจาบุญใหญ่กว้างจักมาม้างผจญ หื้อตั๋วต๋นเฮากราดจากผาสาทเรืองราย หรือคนใดบุญใหญ่ตุ๊กเอาไม้เคืองกา คุณอินตาสันส่องไขว่เขตห้องโขงสวรรค์ ก็ไปหันเก๊าเหตุจิ่งส่องพระเนตรเล็งดู ยังจุมปูโลกไต ก็หันหน่อพระตี้ไวคุณธรรม ตกดงดำเถื่อนทอง บ่มีเปื้อนป้องปอสอง ตุ๊กถมท้องถังตอง บ่ฮู้จ้องไกลกลา คุณอินตาหันแล้วก็กลาดแคล้วผายพาน จากสวรรค์เตศตองลงสู่ห้องไพรสณฑ์ เนรมิตต๋นไต่เต้า เป๋นปู่พรานเฒ่าเดินดง สะปายโถงกับดาบตังปืนอาบยายาม มือซ้ายก๋ำธนูใหญ่ดันป่าไม้พดมา ตัดกองต๋าส่องหน้าแห่งเจ้าหน่อลาบุญมี พงหมองขีโศกเศร้าอยู่ปื๊นเก๊าลุงคำ แสงไขกำตานตอบว่า ดูราหลานฮักหน่อสายใจ๋ จักไปไหนดันเถื่อน บ่มีเปื้อนปอสอง หน้าขี่หมองต่ำก้อย ตุ๊กโศกหอยสังจา จักไกลกล้าเตียวต้องไปสู่ห้องแดนใด ขอจุ่งไขกล่าวอู้หื้อปู่ได้ฮู้ต๋ามมี หน่อมุนียอดซอยก็ตันถอยไขจ๋า ลำดับมาแต่ต้นติดสืบสนเถิงป๋าย โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อพรานไพรผู้ใหญ่ฮู้แจ้งไขว่จุประก๋าน แล้วจ๋าหวานต้านตอบว่า ข้าแด่ป้อลุงพรานอยู่สถานแห่งห้องประเทศต้องแดนใด หลงดงไพรดันป่า หรือเซาะล่ากวางทะรายหลานนี้ หมายก็ใค่ฮู้ ขอป้อลุงอู้ไขปาน ขุนสวรรค์ต๋นวิเศษ อันแถลงเปศเป๋นพราน จึงไขขานตอบถอยว่า ดูราหลานน้อยสายต๋า ลุงนี้นาแก่เฒ่า บ่มีลูกเต้าหญิงจายวงศา สายปี้น้องปี้หลบหลีกลี้หายโหน ย้อนทารุณกั้นอยาก ปี้น้องหากหายต๋า แต่เดิมมานานเล่า ลุงมั่งเต้าเป๋นดี เครื่องครัวมีหลายแหล่ มาแวะแว่ตังวัน จุ่มนุมกั๋นเป๋นหมู่ พ่องมาอยู่แฝงเฟือ จักป๋ายเครือหาเก๊า ว่าเป๋นเจื้อเผ่าวงศา เหิงเมินมาบอดน้อย ลุงตกถอยเครื่องขี่ เขาหายหนีจุผู้ บ่ค้างอยู่คนใด โบราณไขเป๋นแก่น ฟังดูแม่นดีหลี ยามเป๋นดีมั่งเต้า มีเจื้อเผ่าวงศ์วาน มีตังหลานปู่ป้า มีตังน้าอาวอา ยามอนาถากั้นอยาก ปี้น้องหากหายโหน บ่มีคนใฝ่เอื้อ เป๋นจาติเจื้อวงศ์ใหญ่ ลุงแก่นใจ๋ค่ำเจ้า ของก่อนเก่าก็ยังมี เป๋นของดีใจ๊จ๋า คือดาบกล้าเตียมใจ๋ กงธนูใจ๋วิเศษ เกิบติ๊บเตศเจียงคาน บ่มีหลานลูกเต้า จักสืบเล่าแตนต๋น จักเอาปั๋นคนต่างหน้า เยียวใจ๋กล้าอธรรม จักกระตำกรรมหยาบ อันเป๋นบาปทารุณ จักถวายขุนผาบเต้า เยียวใจ๋เฮาปะลา หื้อประชาไพร่ไตฮ้อน เดือดไหม้เครื่องขี ลุงจึงหนีจากเขต เอาของวิเศษตวยมา แอ่วดงนาป่าไม้ หื้อหายหม่นไหม้หมองขี ผ่อสัตว์ดงรีป่ากว้าง คือแรดจ๊างกวางฟาน กระทิงห่านลิงเม็น วอกก้างเต็นปลายเฟย แล้วแลเลยเป๋นหมู่นกฮ้องกู้ กะนกฮ้องกู่ขันขัน เสียงเนืองนั้นระร่วน ฟังดูม่วนนา นำ ลัดดงดำดันสอด พดมาฮอดหลานจาย ลุงใจ๋ผายโจมจื้น ปีติตื่นยินดี ของลุงมีแต่ไท้ อันเมียดไว้นำมา มีกุณหนามากกว้าง นับอ่านอ้างหลายอัน ลุงขอปั๋นยื่นหื้อ บ่ถ้าซื้อปั๋นหื้อบ่ได้ คือดาบคมผายเตียนกล้า แกว่งวัดว่าผัดผ่าน รัศมีพลันส่องต้อง ไปลอดห้องแดนไก๋ เสิกอย่างไรหลายแหล่ บ่อาจแผ่มาจู๋ กงธนูนี้ใส่ แม่นยิงใส่ดอยผา ปังลงมาต่อหน้า บ่ได้จ๊าบัดเดี่ยว ปืนจักเหลียวสวายแสง มาสู่แหล่งเร็วไว แม่นยิงไปแถมเล่า ก็ปอกดังเก่าดีหลี เกิบตี๋นดีสีใส จากกั๋นสูบใส่ยามใด อธิษฐานใจ๋หื้อเตี้ยง อย่าคว่ำเอียงเววา ย่อมจักปาสะยองกว่า ป๊นด่านปะด่านป่าดงดอน ข้ามสากรใหญ่กว้าง ต๋ามใฝ่อ้างกิตตนา กั๋นใค่จ๋าเมี้ยนแล้ว เต้าต๋นแก้วคุณสวรรค์ ก็ยื่นปั๋นบ่จา ยังดาบกล้าคมใส กงธนูใจ๋วิเศษ เกิบติ๊บเตศเจียงคาน เกศหน่อโพธิญาณยอดซอย จะกล่าวถ้อยนานา แล้วรีบลาหนีกว่า เตียวเข้าป่าหายไป แล้วก็เร็วไวคืนสู่ยังตี้อยู่โขงสวรรค์ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีต๊าวไท้บุญเรืองเสวยเมืองใหญ่กว้าง มีจื้ออ้างว่าสังกัสสราชธานี เจ้าปุรีไพร่ไตรบ่ฮ้อนไม่หมองผ่าน สุขสำราญหลายหลาก ข้าวน้ำมากเหลือกิ๋น สมอาจิณไพร่ไตรบ่เว้นไว้อันใด คนเมืองไกลต่างเตศมาสู่เขตเหลือหลาย เตียวผันผายละลาดบ่ฮู้ขาดบางต๋า จ๋นปัดลาถอยไร้ อุบาทว์ใหญ่ตั๋วหาญ บ่มาปานถูกต้อง ยังแห่งห้องเวียงใจ๋ จุมคนในไพร่ราช ตังอำมาตย์เสนา ปากั๋นมามวลหมู่ ม่วนเล่นอยู่ตังวัน เสียงเนืองนันมีก้อง มีไขว้ห้องราชธานี เจ้าปุรีนั้นเล่า มีลูกเต้าญิงเดี่ยว จ๋ำเริญเร็วขึ้นใหญ่ อายุได้ 16 ปี๋ จื้อว่าเรวดียอดซ้อย งามซ้อยร้อยเหลือคน ตังดั่งนางบนฟากฟ้า ลงแหล่งลาลงมา มีผญาองอาจ ฮู้ฉลาดจบทอง อยู่ต๋ามกองแบบเบา ฮอยฮีตเก่าโบราณ กำจ๋าหวานอ่อนอ้อย ฟังจื้นจ้อยบ่อนหู มีมุตูแผ่กว้าง บ่ใฝ่อ้างหิงสา เจ้าปราต๋นป้อ ฮักลูกน้อยหน่อเหลือใจ๋ หื้อนางในหนุ่มเฒ่า หวังแวดเฝ้าเป๋นปริวาร สุขสำราญยังจอดในผาสาทยอดใสสี บ่หื้อหนีกล้าพรากออกไปจาก สี บ่หื้อหนีกล้าพรากออกไปจาก จิ่งวางหมายปงขาด หื้ออำมาตย์ต่างต๋าและเสนา ผู้เฒ่าอยู่เป๋นเก๊าเวียงใจ๋ หื้อสายใจ๋ยอดซอย งามจื้นจอยราชเตวี กับเรวดีลูกเต้า ได้อยู่เฝ้าผางก้า หื้อเสนาน้อยใหญ่ ดาเครื่องใจ๊เดินดง ข้าวเต๋มโถงปอแป้ง จิ๊นตากแห้งป่าต๋าย ธนูหลายหอกดาบ ตังปืนกาบศิลา ตังอัสสาหมู่ม้า ตั๋วอาจกล้าเร็วไว กั๋นเสนาในแควนใจ๋ ดาแต่งไว้จุประก๋าน เต้าผู้บานเจ้าฟ้า ก็ขี่ม้ามงคล นำรีบปนมวลมากออกไปจากเวียงใจ๋ เสนานัยใหญ่น้อย ไปเป๋นถ้อยเป๋นสายมาหลวงหลาย แล่นเต้นผ่อเป๋นเส้นสุดต๋า ต๋นราชาเจ้าฟ้าออกก่อนหน้านำตาง เข้าดงขวางป่าเศร้า ตั้งแต่เจ๊ายามงาย เถิงยามขวายบ่ายค่อน ไปฮอดบ่อนแดนไก๋ สัตว์ดงไพรป่ากว้าง คือแรดจ๊างเสือสิงห์ ตังกระทิงควายเถื่อน ละมั่งเปื้อนกวางทลาย หลบหนีหายเสี้ยงไขว้ บ่จวบได้แดนใด กั๋นต๋าวันใสหย่อนหอย กล้ากราดกล้อยลงแรง ต๊าวจอมแป๋งยศใหญ่ ตังไพร่ไตรโยธา ด้านดงนาหิวหอด ก็แป๋งปางจอดเซานอน ก๋างดงดอนเถื่อนทอง ไก๋จากห้องปาลา วันลูนมารุ่งเจ๊า ต๊าวเป๋นเจ้าผู้บาน มีราชโองการปงขาด บอกอำมาตย์โยธา ว่าวันในวันวานั้นเล่า กูไล่เหล่าจอมสูโจก บ่จูสะกาก กึ๊ดผ่อหากดูแก๋น สัตว์ตั๋วแดนดงป่า บ่บ่ายหน้ามาจู วันนี้กูจักเฝ้าอยู่ตี้เก่าปางนอน สูจุ่งจรสอดลา บุญด้านป่าดงไพร เตี้ยงสมใจ๋มักใฝ่ ได้สัตว์น้อยใหญ่ดังไม้ โยธาหลายมวลหมู่ พร้อมหน้าอยู่กองต๋า ฟังอาชญาปงขาด แห่งเต้าธิราชบุญมี เขายินดีจื้นสู่ โห่ฮ้องอยู่เนืองนานแล้ว ปากั๋นรีบฮาวเข้าสู่ดาวไพรสณฑ์ เขาต่างคนต่างฮ้อง เสียงมีก้องแดนไก๋ ตัดตี้ใดเป๋นป่า หรือพุ่มหญ้าอุกตัน ก็ปากั๋นแวดไว ตี๋ต่อยไล่อึงอัง บ่มีสังสักสิ่ง สัตว์บ่วิ่งมากลาย พ่องพันภาย เตียวไต่ขึ้นดอยใหญ่ผาจันทร์ ก็บ่หันจวบได้ ยังสัตว์น้อยใหญ่แดนใด เขาตันใจ๋หลายหลาก กึ๊ดแต๊หากอัศจรรย์ สัตว์ดงตันป่ากว้าง คือแรดจ๊างกวางทะลาย มีหลวงหลายบ่น้อย บัดนี้ป้อยหายสอย บ่หันฮอยเตียวไต่ อันจักไล่จอมหา ผับดงหนาเถื่อนทอง มีแต่นกฮ้องเนืองนัน กั๋นต๋าวันค่ำลา ลงลับป่าเขาเขียว เขาก็เหลียวปีกปอก หวายหน้าออกคืนมา ย่อมือสา ต่างกล่าวไหว้เท้าเจ้าต๋ามมี ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลูนแจ้งส่อง หันไขว่ห้องธรณี เจ้าปุรียศยาว ก็ตานกล่าวไขจาว่า ในวันวานั้นเล่า จุมสูเจ้าตังหลาย ได้ผันผายเข้าป่า แอ่วสอดล่าดงดาน ใผบ่หมานสักผู้ วันนี้สูจุ่งอยู่รอรา กูราจาจักกว่าเซาะสอดป่าเดียวดาย เต้าบุญผายกล่าวแล้ว ก็ถือดาบแก้วเตรียมใจ๋ รีบเร็วไวบ่จ๊า ขึ้นขี่ม้ามงคล ละลี้ป๋นมวลหมู่ หื้อเฝ้าอยู่ปางนอน เข้าดงดอนดันเถื่อน บ่มีเปื้อนปอสอง ย้อนใจ๋ป่องสอดล่ายังสัตว์ป่านานา เปื้อนำมาอวดอ้างว่ากูเจ้าจ๊าง ผู้บ้านมีโจคหมานแต๊ใส ได้สัตว์ป่าไม้ดังไม้ เต้าบ้านผายดันกว่าไปรอดป่าไกลต๋า ย้อนตัณหามืดบอด บ่เกิดรอดอันตรายก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมียักษ์เฒ่าดงเขียว เต้าต๋นเดียวเตียวสอด พดมารอดกองต๋าหันพญา ขี่ม้าถือธนูกล้าเตรียมนาต๋น ยักษ์ไพรสนพรายเภท แถลงเปศบัดเดี่ยว เป๋นกวางดงเขียวตั๋วใหญ่ พดมาไกลเร็วปาน เต้าเล็งหันบ่จ๊า ยกธนูกล้ายิงไป กวางดงไพรล้มเต้า ดินดาเดาไปมา เจ้าปาลาบ่จ๊าลงจากม้าเร็วไว เตียวเข้าไปตี้ไกล ถอดดาบไว้ดาฟัน กวางดงตันตั๋วใหญ่ กลับเปศได้ตันต๋า เป๋นยักษ์ขาดั่งเก่า หยับเต้าเจ้าบัดเดี่ยว แล้วรีบเร็วกั๋นกาบ กลืนสวาบลงคอ ยังบ่ปออิ่มต๊อง มักกึ๊ดส่องหันไกล จึงเร็วไวรีบหาว แถลงเป๋นเต้าผู้มี เอาครัวดีเต้าไทย ประดับใส่ตั๋วมัน บ่ผิดผันแบกเบา เหมือนเต้าเจ้าดีหลี ขี่ม้าดีรีบหาวแล้ว บอกกล่าวสัญญาว่า มึงจุ่งปาไปสู่ยังตี้อยู่เวียงใจ๋ ม้าอาชนัย ตั๋วฉลาดฮู้แจ้งขวาดกำคน ก็ปาต๋นยักษ์เฒ่าใจ๋บาปเศร้าปาลา ลัดดงหนาไหว้วอง มารอดห้องเวียงใจ๋ ยามตะวันใสเตี้ยงค่อน ม้าหิวอ่อนโรยแรง ยักษ์ผีแปงหิวหอด ก็เข้าจอดสำราญ ในสวนอุทยานดอกไม้ ตี้จิ่มไกลเวียงใจ๋ ป่อยม้าไปกริยา มานั่งท่าเศร้าซา ในศาลากว้างใหญ่ กลางป่าสวนดอกไม้ดวงบาน ก็มีหั้นแลนา ต๋ามปาณาติวะเส ส่วนในวันนั้น สะ นาวันนั้นไซร้ นางนาฏไท้เรวดี ราชบุตรีหนุ่มเนา อันอยู่เฝ้าหอใน ยินมีใจ๋ใคร่ได้ยังดอกไม้นานา จึงใค่จะกล่าวถ้อยแก่ข้าข้อยเตรียมใจ๋ ว่ามึงจุ่งไปไหว้วอง สู่เขตห้องวิญญาณ เก็บดวงบานหลายสิ่ง กันทะยิ่งหลายสี พงบานดีกรีแผ่มาปันแก่กูนาง ลงหอขวางอย่าจ๋า แล้วรีบกว่ามาปัน นางกำนันน้อยนาฏ ผู้ฉลาดเตรียมใจ๋ ก็เร็วไวฟั่งฟ้าว ไปสู่ดาวอุญญาณ เก็บดวงบานดอกไม้มาฮอดใก้ศาลา หันยักษ์ขาพรายเภท อันทะแรงเปศบันดล เหมือนดั่งต๋นแห่งเต้า ต๋นผาบดาวเวียงใจ๋ สำราญใจ๋ยังหย่อนอยู่ในบ่อนศาลา บ่สังกาสักหยาด ตังมาอาจเจียงจีน ก็แอ่วกิ๋นตี้ไก๋ แม่นต๊าวไท้ดีหลี นางต๋าสีหันตี้บ่มีตี้สังกา จึ่งไกลกล้าไหวว่องเข้าสู่ห้องเวียงใจ๋ แล้วจะใค่บอกเล่าแก่นางหน่อเนาเรวดี ว่าต๋นผู้มีป้อเจ้าปิ๊กปอกเต๊าขึ้นมาอยู่ศาลาหลังใหญ่กลางสวนดอกไม้อุญญาณ นางนงคราญฮู้แล้วใจ๋ผ่องแผ้วเหลือหลาย รีบผันผายไปไหว้เซิ่งแม่ไท้เตวี ไขว่าตี้กล่าวอู้หื้อได้ฮู้ขีญา ต๋ามกำจ๋าบอกเล่าแห่งนางหน่อเนาต๋าสี นางเตวีแม่เต้าใจ๋จื้นเย้านำหนา บ่พิจารณาแจ้งถี่หื้อแม่นตี้ต๋ามธรรม ก็รีบนำลูกเต้าอำมาตย์เก๊าโยธามีนำหน้าหลายหลากออกไปจากเวียงใจ๋ เสนาในโห่ฮ้องสนั่นก้องเนืองนันก็มีหั้นแลนา แล้วปากั๋นรีบหาวสู่ดาวอุญญาณ หันเต้าผู้บ้านยังหย่อนอยู่ในบ่อนศาลา บ่พิจารณาขอคอย แม่นเต้ายอดซอยดีหลี ต่างยินดีจื้นสู่เข้าไปสู่ศาลา แล้วทูลสากราบไหว้ว่า ข้าแด่เต้าไท้เหนือหัว สันใดตั๋วเต้าเจ้าปิ๊กปอกเต้าเดียวดาย เสนาหลายมวลหมู่ไปค้างอยู่เสียใน หรือต๋ายไปเสี้ยงไขว้ก๋างป่าไม้ดงดานก็มีหั้นแลนา นิทธิตังขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุนันทิกาบ่าวน้อย ต๋อนตี้ 11 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระสัทธรรมเตสนาเรื่องนันทิกาบ่าวน้อยก็จบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 11 เสด็จไปเป๋นตี้เรียบร้อย เรื่องราวในต๋อนนี้ ก็เถิงยังต๋อนตี้โพธิสัตว์เจ้าก็คงจะป๊นวิบากกรรมไปพ่อง หลังจากตี้ได้เดินต้าเดินตางมาเถิงยังจุดตี้ป้อฤๅษีได้บอก นั่งรอเฮือสะเปาก็บ่มาสักลำ เลยยกมือขึ้นอธิษฐานจิต ดังตี้กล่าวไปแต่ต้น ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า นั่งตี้นั่งเมื่อก่อนอ่อนนุ่มสุขุมาน บัดนี้แข็งกระด้าง ก็ส่องผ่อตังลุ่มหันโพธิสัตว์เจ้า ผู้มีบุญใหญ่บุญหลวง ก่ำลังได้ฮับความตุ๊กข์ทรมาน ก็รีบเสด็จลีลาศจากส่วงสวรรค์จั๊นฟ้า เสด็จลงมาแถลงเปศเป๋นพราน ปอพรานเฒ่า เข้าไปสู่ ไปอู้ไปจ๋ากับโพธิสัตว์เจ้านันทิกา ต่างก็ถามกั๋นไปก็ถามกั๋นมา องค์อมรินทร์เจ้าอินทร์เจ้าฟ้าก็บอกว่า โอ้ เฮานี่ เมื่อก่อนก็อยู่ในบ้านในเมืองป๊ะ เป๋นคนมั่งมีสีสุข ขั้นเศรษฐีคนนึ่ง มีบริวารพวกพ้องก็นักเหมือนกั๋น แต่ว่า โอ้ บ้านเมืองอยู่กั๋นบ่ม่วน มีแต่ก๋านแก่งแย่งชิงดี มีก้าใค่ได้ทรัพย์สินสลิงคาร ปองกระตำฮ้ายลู่ญาติกั๋น เมื่อเขาใค่ได้เฮาก็หื้อ แต่ว่าเฮามีของวิเศษ ก็คือดาบสลีกัญไชยกับเกิบพิเศษนี่ บ่หื้ออันนี้ เอาปิ๊กมาตวย ตวยมาเนี่ย ไป ปะใผตี้มีบุญ เฮาก็จะเอาหื้อ บัดนี้มาปบมาปะต้านเจ้า เฮาก็จะเอาหื้อเนาะ อันโก๋งธนูวิเศษ โอ้ วิเศษสมจื้อเนาะ ยิงใส่บ่าหินบ่าผาดอยผาล่มทลายหมดอะ ยิงใส่อริราชศัตรูนี่ราบคาบเป๋นหน้ากอง เกิบ อันนี้เวลาสวมใส่แล้วสามารถตี้จะเหาะเหินเดินอากาศ บินบนโหนอากาศได้ ข้ามห้วยข้ามน้ำได้หมด อู้กั๋นเป๋นตี้เข้าใจ๋ เสร็จเรียบร้อยแล้ว องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ประทานเอายังของวิเศษต่างๆ เหล่านั้น หื้อกับอันโพธิสัตว์เจ้านันทิกา ย้อนกล่าวเถิงหนตางตังหน้า เมืองตังหน้า ก็ยังมีพญาเจ้าเมืองสังกัสสนคร ซึ่งเป๋นเมืองตี้อุดมสมบูรณ์ เป๋นเมืองตี้เพียบพร้อม สะปะสะปัน บ่กั้นบ่อยาก ข้าวน้ำโภชนะอาหารก็มีนัก ในเมืองนั้นพญาเจ้าเมืองก็มีลูกสาวอยู่คนนึ่งจื้อว่าเรวดี ป้อก็ฮักดูแลเอาใจ๋ใส่ ปกครองบ้านปกครองเมืองด้วยความร่มเย็นเป๋นสุข มีอยู่มาวันนึ่งป้อพญาก็ โอ้ มีใจ๋ใค่ไปแอ่วนอกบ้านนอกเมือง ไปแอ่วในอุทยานสวนดอกไม้ ไปผ่อป่าไม้ ไปสน ไปล่าสิงสารสัตว์ ก็สั่งเสนาอำมาตย์ห้างจ๊างห้างม้าเสร็จ ก็ปากั๋นออกไป เปื้อตี้จะไปล่าสัตว์ ไปแอ่วป่าไม้ไปสน แล้วก็ในตี้นั้นก็มียักษ์ตั๋วนึ่ง หลังจากไปล่าเซาะกวางฟานไผก็บ่ได้สักตั๋ว ในขณะนั้นก็มียักษ์ตั๋วนึ่งออกเซาะว่าหากิ๋น พอเซาะว่าหากิ๋นเสร็จ เมื่อมาหันยักษ์ มาหันพญา ก็เลยแถลงเปตเป๋นกวางคำ หื้อพญาได้หัน พญาเจ้าเมืองหันกวางคำก็ไล่ ไล่ไปจ๋นหมดฤทธิ์หมดแฮง สุดท้ายก็สยบเต้า แล้วก็ฟื้นขึ้นมาหายเหนื่อยไปต่อ จ๋นกระทั่งใจ๊ธนูยิงกวาง กวางก็ล่นด้วยความเจ็บปวด กวางตี้ยักษ์แถลงเป๋นกวางนะล่น ล่อไปจ๋นลึก สุดเรียบร้อยแล้วก็ล้มลง ป้อพญานึกว่ากวางต๋าย จะลงไปเอา ตี้ไหนได้ยักษ์ก็กลับก๋ายเป๋นยักษ์ แล้วก็เยียบเอาพญากิ๋น กิ๋นอิ่มแล้ว จากนั้นก็เอาเครื่องทรงของพญามาใส่ แล้วก็ขี่ม้าป้อพญาปิ๊กมาสู่บ้านสู่เมือง ม้าก็นำปามาบ้านมาเมือง มาพักอยู่สวนอุทยานดอกไม้ ป่อยม้าไปเซาะกิ๋นหญ้ากิ๋นหยัง ป้อพญาใน ยักษ์ในร่างพญาก็นั่งพัก เดชะในขณะนั้น ลูกสาวพญาเจ้าเมือง ก็ใค่ไปแอ่ว ไปเซาะดอก ใจ๊หื้อเสนาอำมาตย์ไปเซาะดอกเก็บดอก หมู่เขาก็ไปเซาะไปเก็บ ไปเถิงอุทยาน โอ้ ไปหันป้อพญานั่งอยู่สะดุ้ง โอ้ ป้อพญามีนี่ลูนี่ บ่ได้หลงป่าหลงหยังลู ม้าก็แม่น ก็เลยไปกราบทูลลูกสาวพญาเจ้าเมือง ลูกสาวก็ไปบอกแม่ ต๋อนนี้ตึงหมดตึงมวลก็ปากั๋นมาเปื้อตี้จะเจิญป้อพญาเข้าเมือง โดยบ่ฮู้ว่านั่นคือยักษ์ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ในต๋อนนี้อันเป๋นต๋อนตี้ 11 ก็ขอเสด็จปริปูรณังไว้แต่เพียงเต้าอี้เน่อ วันนี้ก่อนตี้เฮาจะได้เปิดหน้าไมค์อู้เอ่ยกั๋นต๋ามปกติ ตุ๊ลุงก็ขอย้ำแจ้งเตือนข่าวสารหื้อกับญาติธรรมญาติโยมเน่อ วันนี้วันตี้ 1 แล้ว เหลือเวลาแถม 20 กว่าวันเน่อ ในวันเสาร์วันอาทิตย์ตี้ 24 25 เดือนสิงหาคมนี้ เฮาญาติธรรมแฟนรายก๋านทุกท่านมีนัดปบปะกั๋น ในงานทำบุญครบรอบอายุวัฒนมงคลวันเกิด ของอาตมาภาพตุ๊ลุงในวัง ตี้วัดวังสิงห์คำเน่อ วันเสาร์ตี้ 24 ตกแต่งดาสถานตี้ วันอาทิตย์ตี้ 25 ตั้งแต่กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็เจิญจวนญาติโยมเข้าสู่ร่มอารามวัดวังสิงห์คำ เปื้อร่วมกั๋นสืบโหราจะต๋าเสริมบารมีธรรม บำเป็งบารมี และร่วมกั๋นถวายตานต้นเงิน เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้เฮาได้ร่วมกั๋นจัดตั้งขึ้น เปื้อนำใจ๊ในก๋านพัฒนาถาวรวัตถุของวัด และเผยแผ่น้ำธรรมกำสอนสู่ญาติโยม ดังนั้นขอน้อมเอิ้นเจิญจวนเน่อ มาฮ่วมกิ๋นฮ่วมตาน ฮ่วมโมทนาบุญตวยกั๋น ท่านผู้ใดจะร่วมเป๋นเจ้าภาพต้นเงิน ต้นละ 999 บาท 999 บาท 1,000 หย่อมไป 1 บาท เปื้อเป๋นมังคละมงคล เลขงาม หรือจะร่วมเป๋นเจ้าภาพสังฆทานถวายพระเจ้าพระสงฆ์ ก็ชุดละ 2,000 บาท หรือจะร่วมเป๋นเจ้าภาพโฮงตานน้ำดื่มก็ดี อาหารก็ต๋าม ของว่างต่างๆ เน่อ เมตต๋าเอิ้นเจิญและก็บอกแจ้งมาตางโทรศัพท์ก็ได้ หรือจะมาร่วมกั๋นตี้วัดก็ได้เน่อ ก็ขออนุโมทนาบุญขอบคุณกับทุกท่าน ในต๋อนนี้ก็มีหลายท่านตี้เข้ามาร่วมในก๋านทำบุญตวย ตุ๊ลุงก็ขอฝากฝังไว้กับญาติธรรมรายก๋านทุกๆ ท่านเน่อ เข้าสู่โหมดท้ายรายก๋านวันนี้ อากาศเย็นสบายยามเจ๊า ฝนตกโปรยปรายมาตั้งแต่วันก่อนละ ลามมาเถิงวันนี้เนื่องจากมีพายุเข้า สมละตี้เฮาใค่ได้ฝน ต๋อนนี้ก็มา แต่ว่ามาก็มาปรอดๆ ปรอยๆ ก็บ่เป๋นหยัง เปิ้นมาน้ำจะได้มี กำอั้นก็จ๋ำเตศน์ธรรมป๋าจ่อนป๋าหลิมพ่อง เดี๋ยวนี้โปรยปรายลงมาละ แม่บัวคำว่าจาใด ฮัลโหล เจ้า สวัสดีเจ้า เออ ว่าใดแม่วันนี้ เอาน้ำ เจ้า เอาน้ำก็ลงถามหน่อยนะเจ้า เออ ก็แม่บอกมาแล้วบ่ใจ้กา เจ้า แจ้งมาแล้วแม่นก่อ เจ้า เออ แจ้งมาแล้ว ตุ๊ลุงจดแล้วเหรอ โยมแม่บัว วันตี้ 25 เจ้า เออ เออ โฮงตานกับน้ำดื่มเนาะ เจ้า เออ ขอบคุณเน่อ โยมแม่บัวคำ ก่ำปูคา ร่วมเป๋นเจ้าภาพโฮงตานกับน้ำดื่ม จะมาวันตี้ 25 ขออนุโมทนาบุญขอบคุณเน่อ ท่านผู้ใดจะอู้ตวยแหมเน่อ เวลาเหลือแถมน้อยเดียวจะหมดลงแล้ว ใค่จะอู้จะเอ่ยตวยเข้ามาเน่อ ฟังอยู่ตี้ไหนตังใดพ่อง สัญญาณเป๋นจาใด ฝนตกก่อ โอ้ ตี 4 ฟังตุ๊ลุงยองแม่เป๋นเจ้าเหย อันนั้นคลื่นของเปิ้นนี่เปิ้นเป๋นคลื่นสีขาว วัดฝายหินก็ถ่ายทอด ลิงก์สัญญาณ วัดตังจอมตอง ตังดอยหล่อ ตัง โห หลายตี้ นั้นคือสถานีเปิ้นนัก ญาติโยมว่า โอ้ ตุ๊ลุงนั้นเปิ้นเตศน์ ปะโต้ มีก้าคนโทร คลื่นมันไปไก๋ เปิ้นเกาะกั๋นหลายสถานี ห้องบ่าเดี่ยวของตุ๊ลุงในวังนี่ ก็มีก้าของวัดฝายหินเหีย มีหนองก๋ายเหีย แล้วตังโซนหนองก๋ายก็ดักปิ้ง เถิงฮู้ บ่เถิงบ่ฮู้ เถิงไหนบ่เถิงไหนก็บ่ฮู้ โอ้ ของตุ๊ลุงยองนะ 4 โมงป๋ายเว้ยก้า พอเปิ้นฟังกั๋นแล้วก็คนจัดก็มีก๋ำลังใจ๋อะ คนโทรเข้าโละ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 เหรอ ของตุ๊ลุงในวังนี่ก็มีหมู่เก่าๆ น่ะ สี่ซ้าห้าคน วันนี้แม่เลี้ยงจันดี วันจกวันใจ๋ ว่าจาใด จาน ฝนตกก่อ ฝนตกตั้งแต่วาแล้วแม่ ม่อน วันนี้วันรวยรวยรวย เออ สาธุ รวยเหมือนกั๋นเน่อ รวย รวย เข้าพรรษาหยุด เออ รวยกู้คู่กู้คนเน่อ หมู่ตี้ฟังนี่จะได้เอามาจ้วยงานวันเกิด เจ้า ฝนตกนักก่อฝน สิ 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 คืนหุ่ง นั่นนะ เขาว่าฝนกั้นเข้าอะ ไปบิณฑบาตก็บ่ได้ ไปไหนก็บ่ได้ แจ้งบ่แจ้ง สิ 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 ฉันข้าวต้มต๋ามเดิม แล้วก็น้ำ ฝนตกน้ำแห้งนะวัดแม่ เออ อันมันนองวันเดียวฮะ วันเข้าพรรษา ปะตะโล้นลงไปปะ แผดต้าน้ำปิงปะ โอ้ กิ๋นปอบ่เสี้ยง ฉันปอ ฉันปอบ่เสี้ยง ทีนี้ก็นองนะ ตึงวันอะ เออ อันนี้บ่นองเฮ้ย แห้ง มีแค่แคบหมูกับจี้ส้มแล้วก็ในตู้เย็นหั้นน่ะ อ๋อ เออ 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 ขอบคุณเด้อแม่เด้อ เจ้า นมัสการ สาธุ เออ นั่นน่ะ น้ำมันท่วมนะ วันเข้าพรรษาปะ วันอาสาฬหะ โป๊ดโถ ไหลเข้าวัดอยู่โละ โละ โละ เออ วันนี้ฝนตกซิซิ ตุ๊ลุงมีหยังกะหาอี้นะ ผ่อหาประตู๋วัดคันเข้าแห้งแก๊กแดก เออ มันเป๋นไปต๋ามสภาวะการณ์เนาะ วันสำคัญสำคัญนะ ฉันปอบ่ตัน กิ๋นปอบ่เสี้ยง บ่เบอะบ่เบอ วันฝนตกฟ้าฮ้องนี่ มาเฮ้ย น้ำก็บ่ลง ไปลงน้ำปิง ไปลงน่ะ ฮู้หมด มาหน้าเนี่ย เนี่ยมันต้องกั๋วมันเคินน่ะ แคบหมูก่อน ปะโธ่ ถ้าเขาฉันตึงถุงยางได้ก็ถ้าจะหมดอยู่อะ เพราะมันไม่มีอะไร ต้องทำเอง ไปบิณฑบาตก็บ่ได้ ฝนตก ถ้าเป๋นวันเข้าพรรษานี่ ปะโธ่ ตกก็มา บ่ตกก็มา เต็มข่วงวัดอะ วันนี้ฝนตกซิซิ มา เออ อู้แต่พ่องเล่นพ่องเน่อ มีหยังดักปิ้งบ่นี่ มีสองสาย มีแม่จันดีเหียสาย มีแม่บัวคำเหียสาย สองคนตี้กะฟังตุ๊ลุง หายไป หายไปเนาะ เออ มีก็โทรมา ไม่มีก็ไม่เป็นไร ก็ เนี่ย สามสาย แม่ปานีนี่ตึงบ้านน่ะ อ้าว สายตี้สาม ว่าจาใด วันนี้ ฟังอยู่เจ้า นมัสการเจ้า เออ ฝนตกก่อ วันนี้บ่ได้ไปไหน ฝนตกเจ้า เออ ฝนตกทั่ว ฝนตก เจ้า เย็นสบาย เย็นสบายเจ้า เออ นอนฟังอยู่ก่ะ นอน เออ ดีมากเลย เจ้า ขอบคุณเน่อ เจ้า เดี๋ยววันเสาร์วันอาทิตย์ว่าจะเข้าไปเจ้า เออ เออ ค่อยโทรหามกำเน่อ เจ้า สาธุ จะเอาน้ำไป สาธุ เจริญปอนเน่อ เจ้า สาธุ สาธุเจ้า โยมแม่ปราณี พยัคฆไคหพล นี่ก็ โอ้ โยมอุปถัมภ์ ก็ได้มากิ๋นมาตานตี้วัดวังสิงห์คำ โดยเฉพาะวันเกิดอายุวัฒนมงคล โยมแม่ว่า พระเจ้าทองคำ อี่แม่ฮอมไปละ 2 บาท วันเกิดตุ๊ลุง อี่แม่ก็จะฮอมแหมบาน เป๋น 3 บาท พระพุทธ 1 บาท พระธรรม 1 บาท พระสงฆ์ 1 บาท เอาจ๋นมันแล้ว อี่ลุง ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ เออ อันนี้รายตี้สี่ มันตึงมีใผ หม่อนจันทร์คำแหมคน ว่าจาใดจันทร์คำ แม่ฟังตึงวันเลยเจ้า เออ อันนี้มันต้องรายงานนะ ตึงฮู้ เพราะอัน 86 แล้วมันตึงไปไหน นั่นน่ะ ใค่หัน บ่จ่างไปไหนอะ ใค่หันหมู่ใหม่ๆ พ่องนะ ก็มี วันนี้ก็มีใผหะ แม่หม่อนจันทร์คำ มีแม่ปราณี มีแม่จันดี มีแม่บัวคำ เนี่ย หมู่เก่าๆ หมู่ใหม่ๆ ไม่มี ไม่มีเลย ไม่มีใครฟังเลยเนาะ มันเขาฟังเจ้าแล้วเขา โอ้ นั่นแหละ อ๋อ ว่าไปเลย บ่จ้าง อุ๊ย 86 อุ๊ย ยังจ้าง ก็อันนี้ถ้าหลานบ่เนี่ยไว้นี่ก็บ่ฮู้เหมือนกั๋นนะ ขอบคุณแฟนคลับตัวจริงเน่อ เจ้า สาธุ อ้าว สายต่อไป วันนี้มีใส่สี่สาย จ๋ำได้หมดอะหมู่นี่ แม่หม่อนจันทร์คำ แสงบุญ แม่บัวคำ ก่ำปูคา แม่ปราณี พยัคฆไคหพล แม่จันดี วิสุทธินันท์ สี่สาย อ้าว สายต่อไป ใครจะอู้ ขจาย เวลาจะหมด เหลือเวลาแถม 1 นาทีสุดท้าย มันจั่งชอบไปบี้กั๋นต๋าย เวลาใก้จะหมดปู้นเน่อ ถ้าใก้หมดละรับไม่ได้ สายนี้ก็สายเดิม แฟนคลับเดิม เด็กหญิงบุญปั๋น มีงานใจสถานป่าบง ว่าจาใด อ๋อ อันว่าไหน เอาน้ำดองยังบ่เอาเข้าปลูกเลยมันใหญ่ ฮะ ยังบ่เข้าปลูกเลยว่าข้างออกหยัง มันแห้งแล้ว วันนี้น้ำบ่ท่วม เออ มันท่วมวันเดียว แห้งแล้ว วันเข้าพรรษา เออ เออ วันนี้มันแห้ง ตกเหมือนกั๋น ซิๆ เหมือนกั๋น บ้านนี่ก็ตก เออ มันตกซิๆ เปิ้นฮ้องฝนกั้นข้าว ตุ๊เจ้าก็บิณฑบาตบ่ได้ น้ำก็บ่ไหลมา บิณฑบาตก็บ่ได้ เออ ขอบคุณเด้อ เออ อยู่นี่มานี่เจ๊ไก่ ข้ามน้ำ ข้ามซูเปอร์มากำเดียวตะกะ ถ้าจะเอามาหื้อ เจ้า ว่าเล่นบ่ได้ มันเป๋นหยัง ก่ำลังต้มข้าวอัน เออ แม่บุญปั๋นมีงาน เอาละ เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากไปก่อนเน่อ อู้แต่พ่องเล่นพ่องเน่อ อย่าไปถือไปตือ บ่เล่นก็บ่ม่วน บ่มีขวนก็บ่มีตี้ไว้ครัว แม่ญิงมีผัวก็บ่มีใผบัวหลวนนึ่งข้าว กำโบราณเปิ้นว่า อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พ ลัง